기분 좋은 변화 품격 있는 강남 NEWS 물결은 0.5에서 2미터로 일겠습니다. 오후에도 남해상을 중심으로 흐리고 가끔 비가 오겠고 물결은 0.5에서 2미터로 일겠습니다. 내일 오전에도 남해상을 중심으로 흐리고 비가 오겠습니다. 물결은 0.5에서 2미터로 일겠습니다. 내일 오후에도 남해상을 중심으로 흐리고 비가 이어지겠고 물결은 0.5에서 2미터로 일겠습니다. 다음은 제주도 앞바다 날씨입니다. 오늘 오전에는 흐리고 한때 비가 오겠습니다 물결은 최고 2미터까지 일겠습니다 오늘 오후에는 흐리고 비가 오겠습니다 물결은 1에서 2미터로 일겠습니다 내일 오전에는 흐리고 가끔 비가 오겠습니다 물결은 최고 2미터까지 일겠습니다 내일 오후에는 흐리고 한때 비가 오겠고 물결은 최고 2미터까지 일겠습니다 5월 1일부터 8일까지 제주도 해상 중기해봅니다. 기압골의 영향으로 5월 3일에는 비가 오겠고 물결은 0.5에서 3미터로 일겠습니다. 해상냈이었습니다. 해상냈이었습니다.